안녕하세요. 네. 네, 안녕하세요. 안녕하세요. 성함이요? 천정희. 천정희님. 연세가요? 71살요. 71세시다고요. 예. 일부러 또 센터까지 걸음해 주셔서 너무 감사해요. 아이고, 오라고 했으니까요. 제가 감사드려야죠. 처음에 요거죠. 네. 황칠 청담진에. 황칠이요. 네, 요거 이제 드시고 많이 좋아지셨다고 이야기를 들어서 예. 어떻게 변화가 됐었는지 먼저 감기 때문에 먼저 이렇게 드시게 된 걸로 알고 있거든요. 처음에는요, 우리 애들 아빠가 네. 그 기관지 폐부종 물이 찼었어요. 폐부종. 예, 폐부종 물이 차가지고 작년에도 입원을 하고 그때는 이거는 몰랐죠. 몰랐지. 몰랐고 이제 입원을 하고 이제 병원에서 대학교에서 나섰다고 이야기를 했는데 네. 또 재발이 됐어. 재발이 돼 또 울산병원에서 또 입원을 했었어요. 그러니까 이제 여선 도우님이라고 그래. 네, 우리 회원이야 김옥수님. 그거 네. 김옥수 아이고 여기 좋은 게 있다고 함 먹이보면 어떻게 했느냐. 네. 아저씨 함 드시보면 어떻겠냐. 네. 그래 이야기를 하더라고요. 네. 그럼 한 먹이보자. 딴 약도 먹고 하니 한 먹이보자. 그렇게 요거를 그래 우리 아저씨가 한 몇 박스 잡쌌어요. 한 네 박스를 네 박스를 한 4개월 한 먹었는데. 요거 먹고 뭐 물론 병원 약도 다 먹었지요. 네, 병원 약도 그쵸, 다 그쵸. 먹고 이것도 먹고 이래가지고 그렇게 깨끗이 났었어요. 요번에 네. 폐 정밀 검사하니까 네. 물찬 게 깨끗이 났었어요. 났었더라고요. 그치. 예. 너무 그래가지고 감사하지요. 그래 이제 신약도 이거 한 킬에 덜 많이 봤어요. 요걸 먹고는 기침을 숨 차고 네. 호흡이 잘 안 되잖아요. 예. 폐물이 차니까 폐물이 차니까. 막 이러는데 그런 게 있더라고. 숨질이 내가 먹이 한 달쯤 먹고 나서 저녁에 잠잘 때 들어보니 숨질이 참 아주 숨이 부드럽더라고요. 부드럽고 숨이 하하 이런 게 영더라고 편안하더라고요. 그래가지고 하여튼 여기들 저 김옥수 씨한테 감사하게 생각하고 많이 좋아졌어요. 그래 지금은 뭐 정상적으로 활동을 해요. 깨끗하대요. 그리고 나도 요번에 감기가 좀 걸렸는데 한 이틀 먹고 나있기네. 그 가루도 샀고 기침도 낫고 그렇게 호가 있었어요. 감기 갔다 오니까 이틀 못 드시니까 기침도 사라지고 가래도 사라지고 있었어요. 야, 청담 황칠진액 추천하십니까? 예. 제일 좋아하죠. 네. 폐 기관지 감기 이런 부분에 정말 탁월한 것 같아요. 호흡기 계통에는 이것만 좋은 게 없는 것 같아요. 그러면 아저씨는 연세가 몇 살이셨어요? 76요. 76. 예. 고생하셨겠다, 그죠? 폐부종 때문에. 폐부종이니까. 중리산이었지 뭐. 중리산이 하셨어요? 진짜 숨 쉬는 거 자체가 힘들었어요. 숨을 이제 첫째는 숨을 이렇게 맞아요. 그 폐탈이나 못 치잖아요. 감사합니다. 그래가지고 항상 감사하게 생각하고 있어요. 네, 그래서 이렇게 좋은 사례가 있으셔가지고 네. 이제 이렇게 영상을 좀 찍어서 네. 또 유튜브 같은 데 좀 올려두면 네. 모르시는 분들 있잖아요. 네. 그죠? 네. 몰랐을 거 아니에요. 몰랐지. 우리도 추천 안 했으면. 이 친구 안에서 있는 줄도 우리도 모르지요. 그러니까 좀 알리는데 한번 영상도 올려보고 그럴게요. 네, 그러세요. 이거만 좋은 게 세상에 없는 것 같아요. 제일 좋아요. 감사합니다. 아니, 우리가 감사하죠. 네, 여기까지 할게요. 네, 감사합니다.